বিপদ, বিপদ আর বিপদ। আপনারা হয়তো কইবা, এরা ডেইলি অত মানুষ বিপদগ্রস্ত লইয়া আইন আমরার সম্মুখে। আপনারার সম্মুখে লইয়া আই, কিছু করার নাই ভাই অকল। আপনারার সম্মুখে যদি আই না, তে এরারে আমরা সাহায্য করতে পারিয়ার না। আমরার কাছে যদি এইটুকু সামর্থ্য থাকতো, তে আপনারার কাছে খুঁজলাম না অনে। আর আপনারা যে সময় ভিডিও বানাই, দিল ভরিয়া আপনারা সাহায্য করইন, অত্যন্ত ধন্যবাদ আপনারারে। অউ যে চাচা আমার ধারো দেখতে পাইতরা, আল্লাহ। তাইন 10 বছর আগে অ্যাক্সিডেন্ট অইছলা বাড়িগ্রাম এলাকাত। আল্লাহ। অ্যাক্সিডেন্ট অওয়ার পরে থাকি তানর অসুস্থতা বাড়ি গেছে। তাইন বউত বড় একজন কারবারি আছলা আগে, সবতা খুয়াইলিছইন। এখন অইছে তানর লাঞ্চো পানি অইগেছে, অপারেশন করতে বউত টেকার প্রয়োজন। এখন আর তাইন গ্রামর মানষে বা আশপাশর মানষে, বাড়িগ্রাম বাজারো সাহায্য সহযোগিতা করছইন মানষে, ইতা সাহায্য অর না, বউত পয়সার প্রয়োজন। আর আপনারার গেছে করজোড়ে আবেদন জানাইয়ার, আপনারা বেশ বেশ করি সাহায্য করউক্কা অউ চাচারে। চাচার অবস্থা দেখিয়া কিন্তু বউত আক্ষেপ লাগের আর কি। আর শরমও করের আপনারার গেছে ডেইলি একটা ভিডিও, ডেইলি একটা দুইটা করি ভিডিও, সাহায্যর ভিডিও দিয়ার। মানে আপনারারে খুঁজতে আর শরম লাগের, এরপরেও কিছু করার নাই, আপনারার গেছে খুঁজিয়ার, আপনারার গেছে সাহায্যর আবেদন জানাইয়ার। তো আপনারা বেশ বেশ করি এই চাচারে সাহায্য করউক্কা, আর এই লাঞ্চর পানিটা বার করতে যাতে সক্ষম অয় আপনারার সাহায্যর মাধ্যমে। গতিকে আপনারার গেছে করজোড়ে আবেদন। চাচা কিছু কইরা নি? 10 বছর ধরি দোয়াই করতে করতে গাড়িয়ে বাড়ি মারলো বুকু। আর দোয়াই করতে করতে এবলার অস্তিত্ব নাই। উপাস আইজ 2-3 দিন ধরি ডাক্তার গেছে লইয়া ঘুরিয়ার বা। আপনারা কিছু সাহায্য সম্বল করো আমরা। বড় আক্ষেপ লাগের। অউ যে মহিলায় কান্দিছইন, তাইন অউ চাচার বউ আরে। তো চাচায় বেশ মাতিতা পাররা না। তো এ চাচার ই আকুতি মিনতি দেখি আরে বুঝা যার চাচায় আপনারার কাছে সাহায্যর আবেদন জানাইতা, কিন্তু মাত দিয়া পাররা না আপনারারে কইতা। গতিকে চাচার অইয়া আমি আপনারারে কইয়ার, আপনারা চাচারে বেশ করি সাহায্য করউক্কা। আমি পারিয়ার না রে বা, আমার PhonePe, Google pay scanner দিমু। আপনারা এই ফোনপে, গুগল পের মাধ্যমে চাচারে সাহায্য করতা পারবা। আপনারা আপনারার জকাত থাকিও সাহায্য করতা পারবা। আর এরারেও দিতা পয়সা, যারা বিপদি এরারে। আপনে জকাত থাকি যদি দেইন, চাইলে দিতা পারবা। আর যদি সদকা হিসাবে চাইন, তাও দিতা পারবা, কুনু অসুবিধা নাই। জকাত যেটা আপনার গেছে, আপনে হিসাব করিয়া জকাত যেটা জমাইবা, ইটা থাকিও দিতা পারবা। জকাত ইটা কি আপনার নায়, ইটা অইলো গরিবর পাওনা। আপনে ইটারে নিয়া গরিবর কাছে পৌঁছাইতা, ইটা আপনার দায়িত্ব। আইনাইল কাল কিয়ামতর দিন জবাব দেওয়া লাগবো। আমরার পাঁচটা ফরজ জিনিস আছে, কলিমা, নমাজ, রোজা, হজ, জাকাত। এই পাঁচটার মাঝে জকাতও আছে। জকাত আপনে হিসাব করি পাই টু পাই ইটা দিতে লাগবো। আর জকাত এরারেও দিতা, যারা বিপদগ্রস্ত মানুষ, যারা গরিব মানুষ, আপনার আশপাশর মানুষ, এরারেও দিতা। আপনার চাচাও যদি বিপদে থাকইন, আর যাতে যারা বেশ থাকি বেশ বিপদি, এরারে দিতা। গতিকে আপনারা বেশ বেশ করি চাচারে সাহায্য করউক্কা। আমরা PhonePe, Google pay number স্ক্যানার, স্ক্রিনর মাধ্যমে দিয়ার। ধন্যবাদ।